I'm Dr. Bambinika Madhuri, consultant at Harika ENT Care Hospital, Vanstalipuram branch. So ఈ రోజు మనం గురక ఏ కారణాల వల్ల వస్తది, దాని ట్రీట్మెంట్ ఎట్లా ఉంటది అనేది చూద్దాం. గురక అసలు ఎప్పుడు వస్తది, గురక ఎందుకు వస్తది అంటే మనకి ముక్కు నుంచి గాలి తీసుకునే అంటే లంగ్స్ వరకు ఈ ఎయిర్వే మధ్యలో ఎక్కడ అబ్స్ట్రక్షన్ ఉన్నా సరే, ఫిజికల్ గా ఏమన్నా అబ్స్ట్రక్షన్ అంటే ఏమన్నా అడ్డంగా ఉండడం, గాలి పోవడానికి అట్లా అడ్డుగా ఉన్నప్పుడు గురక అనేది వస్తుంది. సో నార్మల్ గా పడుకున్నప్పుడు ఏంటి అంటే మనం మొత్తం బాడీ అంతా రిలాక్స్ అవుతుంది కాబట్టి ఈ ఓరల్ క్యావిటీ అంటే నోట్లో చిన్న నాలుక కానీ చిన్న నాలుక చుట్టూ ఉన్న మజిల్స్ కానీ అవన్నీ రిలాక్స్ అయిపోయి ఫాల్ అయిపోతాయి అనమాట వెనక్కి. దాంతోపాటు టంగ్ కూడా వెనక్కి ఫాల్ అవుతుంది. ఎప్పుడైతే ఇలా వెనక్కి పడిపోతాయో ఈ నోట్లో మనకి గాలి వెళ్ళేటప్పుడు స్పేస్ అనేది తక్కువ అయిపోతుంది. దానివల్ల మనం ఆటోమేటిక్గా మౌత్ బ్రీతింగ్, నోటితో గాలి తీసుకుంటాం అనమాట ఇన్వాలంటరీగా. నిద్రలో మనకి ఆక్సిజన్ వెళ్ళాలి కాబట్టి, ఆక్సిజన్ మనకి నెసెసరీ కాబట్టి నోటితో తెలియకుండానే గాలి తీసుకుంటాం. సో ఇట్లా ఎప్పుడైతే మనం నోటితో సౌండ్స్ చేస్తామో దిస్ ఈజ్ హౌ ఈ విధంగా గురక అనేది సౌండ్ అనేది బయటకు వస్తుంది అనమాట. సో యూజువల్గా ఏ రీజన్స్ వల్ల గురక వస్తుంది? గురక నార్మల్గా కొంచెం ఒబిసిటీ మెయిన్, బాగా కొంచెం బరువు ఎక్కువ ఉన్న వాళ్ళల్లో గురక వస్తుంది. అండ్ షార్ట్ నెక్, బరువు ఎక్కువ ఉండి నెక్ చాలా చిన్నగా ఉన్న వాళ్ళకి గురక ఎక్కువ వస్తుంది. అండ్ పొజిషన్స్, స్ట్రైట్గా పడుకున్నప్పుడు చాలా ఎక్కువ వస్తుంది కంపారిటివ్లీ. అదర్వైజ్ పక్కకు పడుకున్నప్పుడు గురక అనేది తక్కువ ఉంటుంది అనమాట. అండ్ దీంతో పాటు ఫిజికల్గా మనకి అబ్స్ట్రక్షన్స్ అంటే ముక్కు నుంచి ఈ గొంతులో కానీ ముక్కులో కానీ ఏమన్నా గాలి వెళ్ళే మార్గం అబ్స్ట్రక్షన్స్ ఏమన్నా ఉన్నా సరే వస్తుంది. ఈ నోస్ రిలేటెడ్ మనం చూసుకుంటే ఎవరికైతే మనకి ముక్కు మధ్యలో ముక్కు దూలం వంకరగా ఉంటుందో అంటే డిఎన్ఎస్ అనమాట, డీవియేటెడ్ నేసల్ సెప్టమ్ ఉన్నా, లేదంటే ఎవరికైతే సివియర్ ఎలర్జీస్ ఉన్నా, ఈ సివియర్ ఎలర్జీస్ క్రానిక్ ఎలర్జీస్ వల్ల ఏమవుతుంది అంటే సైనసైటిస్ డెవలప్ అయ్యే ఛాన్సెస్ ఉంటుంది. ఈ సైనసైటిస్తో పాటు సివియర్ ఎలర్జీ ఉన్న వాళ్ళకి పాలిప్స్ అంటే ముక్కులో కండల్లాగా పెరుగుతాయి, ద్రాక్ష గుత్తులాగా. ఎప్పుడైతే ఈ పాలిప్స్ ఉన్నా సరే, అండ్ లేదంటే నార్మల్గా మనకు ముక్కులో టర్బినేట్స్ అని ఉంటాయి. ఎవరికైతే ఏ పేషెంట్స్కి అయితే సివియర్ ఎలర్జీస్ ఉంటాయో వాళ్ళల్లో ఈవెన్ ఈ టర్బినేట్స్ కూడా నార్మల్ సైజ్ కన్నా పెద్దగా అయిపోతాయి, అంటే టర్బినేట్ హైపర్ట్రోఫీ ఉంటుంది అనమాట. సో ఇట్లాంటి రీజన్స్ వల్ల ఫస్ట్ మనకి ముక్కు నుంచి శ్వాస అనేది సరిగ్గా రాదు. సో ఎప్పుడైతే మనకు ముక్కు నుంచి శ్వాస ఉండదో ఆటోమేటిక్గా నిద్రలో మనం ఇన్వాలంటరీగా నోట్తో గాలి తీసుకుంటాం. దీస్ ఆర్ ద కాజెస్. ఎప్పుడైతే ముక్కులో ఏమన్నా ఈ ప్రాబ్లమ్స్ ఉండడం వల్ల మనకి దిస్ ఈజ్ వన్ మెయిన్ అబ్స్ట్రక్షన్. అండ్ నెక్స్ట్ వచ్చేసి ఓరల్ క్యావిటీ అంటే నోట్లో ఏమన్నా అడ్డు ఉండడం. నోట్లో యూజువల్గా చూసుకున్నట్టయితే టాన్సిల్ టిష్యూ, కుతికలు అంటాం, కుతికలు ఉన్నా సరే నార్మల్గా చిన్నగా ఉన్నప్పుడు టాన్సిల్స్ ఉంటాయి. ఈవెన్ ఆ టాన్సిల్ రిపీటెడ్ ఇన్ఫెక్షన్స్ వల్ల పెద్ద అయినా సరే వాళ్ళకి ఆ టాన్సిల్ సైజ్ పెద్దగా ఉన్నట్టయితే కూడా ఎప్పుడైతే ఈ టాన్సిల్స్ ఉంటాయో నోట్లో ప్లేస్ అనేది తగ్గిపోతుంది. టాన్సిల్స్తో పాటు ఈ కొండనాలిక జారిపోవడము, కొండనాలిక చుట్టూ ఉన్న మజిల్స్ కూడా లూజ్ అయిపోయి హ్యాంగ్ అయిపోవడము, అండ్ ఎవరికైతే ఈ టంగ్ బేస్, ఈ నాలుక వెనకాల భాగం చాలా మందంగా ఉండి టంగ్ పెద్దగా ఉన్న వాళ్ళల్లో కూడా నిద్రపోయినప్పుడు ఇవన్నీ వెనక్కి ఫాల్ అయిపోతాయి కాబట్టి మనకు ఎయిర్వే అనేది కాంప్రమైజ్ అయిపోతుంది. సో అండ్ దీంతో పాటు నోట్లో ఏమన్నా గడ్డలు, ట్యూమర్స్, ఓరల్ క్యావిటీలో ట్యూమర్స్ లాగా ఉండడం, ఈ కాజెస్ వల్ల గురక అనేది వస్తుంది అనమాట. అండ్ ఈవెన్ నోస్లో కూడా మనకి ఏమన్నా బినైన్ ఆర్ మాలిగ్నెంట్ ట్యూమర్స్, నోస్లో ఏమన్నా గడ్డలు వచ్చిన కార్సినోమాస్ అట్లా ఏమైనా ఉన్నా సరే నేసల్ అబ్స్ట్రక్షన్ వల్ల ఎప్పుడైతే వన్స్ నోస్ బ్లాక్ అవుతుందో ఆటోమేటిక్గా మనం మౌత్ బ్రీతింగ్ అనేది చేస్తాము. సో దీస్ ఆర్ ఆల్ ద కామన్ కాజెస్. అండ్ దీంతో పాటు మనకి నేసోఫారింగ్స్ అంటే ముక్కు వెనకాల అడినాయిడ్స్ అని ఉంటాయి, నంజుగడ్డలు అంటాము. చిన్నపిల్లల్లో ఉంటే వాళ్ళు ఇది చిన్నపిల్లల్లో ఉండొచ్చు, నార్మల్గా 11 to 12 years వరకు రిగ్రెస్ అయిపోతాయి. బట్ కొంతమందికి అది పర్సిస్ట్ అవ్వడం వల్ల ఈవెన్ ఆఫ్టర్ అడల్ట్ ఏజ్ వచ్చినా కూడా వాళ్ళ గురక అనేది వస్తుంది అనమాట. సో దీస్ అడినాయిడ్స్ ఆర్ ఆల్సో వన్ ఆఫ్ ద కాజ్ ఫర్ స్నోరింగ్. సో అండ్ దీంతో పాటు సివియర్ అడిక్షన్స్, ఎక్కువగా స్మోకింగ్ చేసే వాళ్ళల్లో అండ్ ఎక్కువగా ఆల్కహాల్ తీసుకునే వాళ్ళల్లో కూడా ఈ గురక అనేది మనం చూస్తూ ఉంటాము. అండ్ ఎనీ లారింజల్ ట్యూమర్స్, గొంతు లోపల ఇంకా లారింగ్స్లో కూడా ఏమన్నా గడ్డలు ఉన్నట్టయితే మనకి ఎయిర్వే అనేది కాంప్రమైజ్ అయిపోతుంది కాబట్టి ఆటోమేటిక్గా మౌత్ బ్రీతింగ్ అనేది చేయడం వల్ల గురక అనేది వస్తుంది. సో దీస్ ఆర్ ఆల్ ద కాజెస్ for snoring.